조용히 좀 해라, 야. 조용히 좀 하세요, 에어컨 씨. 소리가 점점 커지네. 이놈 소리 나는 것 때문에 지금 아저씨 오셨는데 소리 나는 영상 보여드리니까 여기다가 뭘 끼우기만 하면 된대요, 이 호수 쪽에. 그래서 또 그런 게 있다고 지금 가져다 주신다고 잠깐 내려가셨어요. 너무 다행인 거야. 그리고 왜 이렇게 더러운 거야. 우후. 그리고 또 비가 오고 있습니다. 습합니다.